దశరథ్ గారు మీకు ఏమేమి సమస్యలతో బాధపడారండి మీరు ఇంతకుముందు? గత 3 సంవత్సరాల నుండి బాగా నాకు వెన్ను నొప్పి సార్. బాగా వెన్ను నొప్పి, కాళ్ళు చేతులు లాగటము, ఆహ్, నొప్పి విపరీతంగా బాధపడేవాడిని సార్. ఓకే. అయితే ఎన్నో చోట్ల చూయించాను. అయినా తగ్గలేదు సార్. ఓకే. అయితే మా ఊర్లో మా చిన్నాన్న కొడుకు చెప్పాడు సార్. డాక్టర్ తేజ గారి గురించి చెప్పాక, డాక్టర్ తేజ గారి దగ్గర అడ్వాన్స్ కైరోప్రాక్టిక్ ట్రీట్మెంట్ తీసుకున్న తర్వాత 15 రోజుల్లో పూర్తిగా నయమైపోయింది. ఇప్పుడు నేను చాలా హ్యాపీగా ఉన్నాను సార్. ఓకే. థ్యాంక్ యూ డాక్టర్ తేజ గారు. థ్యాంక్ యూ అండి దశరథ్ గారు.